또 다른 환자분은 과거에 수술로 매우 좋은 결과를 얻으셨던 분이에요. 그런데 시간이 지나면서 생활 습관의 변화도 있고 해서 체중이 늘었고 결국은 재발하게 되셨어요. 본인도 체중 때문인 걸 인지하고 계셨습니다. 하지만 현대인들이 다이어트에 성공하는 것을 매우 어려워하죠. 저도 양압기 사용을 권하려던 중에 마흔자루 처방이 허가되어서 마흔자루를 시작하게 됐어요. 4주 뒤에 다시 오셨을 때 한 4kg 정도만 빠졌는데도 수면의 질이 좋아지는 것 같다고 말씀을 해주셨어요. 이 환자분께 마흔자루는 정말 기적 같은 약이었습니다. 예전에 수술 효과가 다시 살아난 것이니까요.